ఫోటో తీరా తీరా ఫోటో ది అంటే ఏడ్సంపే తే ఈ ఫోటో అరే ఏమున్నదరా ఫోటో అరే పెద్దగా చేపిచ్చిడా పక్కనే విలన్ల పక్కనే ఏదో కటౌట్ వేపియాలరా హరి గోవింద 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 హరిచరితం రసభరితం హరిచరితం కలిగితం లేనిది రంగే పూయని రంగస్థలమిది స్వార్థం మోసం నిండిన మనిషితో దేవుడు రాసిన రాక్షస కావ్యం అంతం లేనిది రంగే పూయని రంగస్థలమిది స్వార్థం మోసం నిండిన మనిషితో దేవుడు రాసిన రాక్షస కావ్యం రసభరితం హరిచరితం లోకి నడిచి నేనే అంతా నాదే అంటూ భ్రమలో మనలను నడిపే ఆటిది హరిచరితం రసభరితం హరిచరితం శ్రీరామభరితం హరిచరితం రసభరితం హరిచరితం శ్రీభాగవతం విజయ్గా రారా రే విజయ్ అన్నీ ఉన్నాడు వాడు ఏసైరా ఏంద్రా ఆపేది అరే ఆపురా నేను చెప్పేది రా మొగన్ అయితే బయటికి రారా సాటుకు నిలబడి మాట్లాడతావు హీరో చాలే Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.